십몇 년 했을 때 계속 꺼내오는 건 지금 아니 백돌 저기서 이거 다 이제 감아가 있잖아요. 이거 백돌 다 산다고 하고 나무는 일로 들어가는 거예요. 저서 불을 때가 촉을 구해가지고. 오케이. 이거 아주 맛있게 익었네 이거는. 오 맛있게 익었다. 양양은 맞지? 저 양구. 네, 아 다시 예. 이거 어때? 구워가지고 빨리 꺼내면 산을 꺼내면 찌를 못해. 아니 그걸 함부로 보려고. 내가 보니 난 양구 헛 같아. 네가 최고다. 아 생겼다. 잘보다. 형님 이 흙 양구 흙 같아요. 아니야 이거 분청사기. 아 모르는 일 괜히 한마디 했다가요. 아 오늘 이게 좀 특이한데 이거 처음 보는데 이거. 그죠? 우리 벌써 하네. 예, 예, 불청. 야. 아, 써. 사월인 줄 아셨어요? 너는 밥도 안 먹는 줄 알아. 나 그거 막 먹는 줄 알았어. 아니, 형님이 분청을 쳐낸 거예요, 이거. 이제 옛날에는 했지. 옛날에는 했지. 근데 아, 요렇게 한자를 진하게는 걸려 처음이야. 이런 거지 이게 자라병이라 해서요. 몽고 난 이후에 기마 말에다가 원래 술을 넣고 댕길 때 양쪽에 차는 거예요 이게. 이런 편병이나 이런 거는 원래 12세기 이후에 그 몽고 난 후에 말 타는 민족들이 전쟁을 해보서 이런 거 많이 나왔어요. 이 막에 닿고도 이렇게 배 달고 다니는 거지. 가죽 지갑이. 이런 거 조금 덜 익었어요. 하면 돼, 그지 뭐. 그러냐? 분청 원래 요거보다 조금만 더 익히고 이제 덜 익은 거는 다음에 누워서 그렇게 해가지고 요런 거 덜 익은 거 아닙니까? 네, 그죠? 은밀하게 최소한 3일 4일 30분이나 뜨거울 때
정말 끝내는 거 하나. 네. 오. 몇 가트만 찍고 붙게 드릴게요. 앞쪽이요, 제일 앞쪽. 예. 잘 나왔습니다. 여기 와서 찍으세요. 예, 불에. 오빠 물 전이라는 오케이. 적 있어요? 물 전이라는 저도 안 됐어요. 이건 빠르나 몇 시간 남는데 다 하는구만. 촉감학서부터 보니까 저번에 불을 조금 약하게 됐나 봐. 촉감학 때부터 쓰는 게 많이 나오네. 응? 글쎄요, 그럴 것 같아. 조금만 이따가 받아주실래요? 나도 보여줘. 조금만 기다렸다가 받아주세요. 사진 하나 줄게요. 받아봐. 아, 검을 해봐. 네, 검. 아, 그물. 이거 있다,